తల్లి నీ చదుదోయి పూర్ణమణిపూత స్నిగ్ధ పీషూష సంపల్లీలా రసపాత్ర యుగ్మగు సంభావింతు. ఆ పాలతో ఎల్లవేళల చిన్న పిల్లలు కుమారే భాననుల్ నేటికిన్ తెల్లంబే కదా బ్రహ్మచర్య వ్రతమందే నిల్చునారనన్. గజదైత్యున్వధించి కుంభగత ముక్తారక్తహారంబు నీ భుజమధ్యస్థిత కంఠని సీమనిడా బింబోద్భూత రక్తజ్యుతి ప్రజబిల్లంపడి రక్తజ్యుతి వ్రజబిల్లంబడి శ్వేత రక్త శబలంబై శూలికీర్చుద్ధత ప్రజనంబై త్రిపురాంధకేశ్వర ప్రతాప ఉద్ధత్యముంచాడడిన్. ఓ తుహిరాద్రిపుత్రీ హృదయోదితమై చనుదించు చన్నుబాలు ఆతత మంజుభావ శశిహాసిత వాంగ్మయ సాగరంబుగా నేతలతున్ భవన్మధుర నిర్మల దుగ్ధములాని అల్పగుండీతడు ప్రౌఢ కావ్య ద్రవిడీయ కవీంద్రయశము కాంచడే. హరకోపాగ్నికి భగ్గు భగ్గుమను దేహం వెల్ల చల్లార్చుగోన్ ఉరికిన్ నీదు గభీరనాభిసరసిన్ క్రోధోగ్రవేగంబుగా సమరుడు ఆ వెంటనే నల్లగా పొగలురు సారాసాగిన్ లతాకారమై కరమామేనున పైకి ప్రాకికొని నూగారయ్యే నీగయ్యడన్. శివరాజ్ఞి కుశమధ్యమందుదయమై చిన్నారిగా దోచి పైన విరాయద్రవి పుత్రిగా నొదిగి వర్ణాభిన్నై సన్నయైతవు నూగారు కుచద్వై గగన తత్వం బంది నీనాభిక వివరం వందున జారు లక్కయని సంభావింపనవు పండితుల్. స్థిర గంగన్ సుడిగుండమా స్థిర గంగన్ సుడిగుండమా స్తనయుగ శ్రీ కుట్మలాంచల్లతావర రోమావళి పురోహియా మదన తీవ్రాగ్నిస్ఫురత్కుండమా స్మరణారీరతి కేళికా గృహమా భాస్వత్సూలేత్తావళీ పరమాకాంక్షిత సిద్ధికయ్యడు బిలద్వారంబా నీనాభియౌ స్థిరగంగన్ సుడిగొండమా స్థలయుగ శ్రీ కుట్వాంచల్లతావర రోమావళి బురోదియా మదన తీవ్రాగ్నిస్ఫురత్కుండమా సమరణారీరతి కేళిగా గృహమా భాస్వత్సూలియేత్రావళీ పరమాకాంక్షిత సిద్ధికయ్యడు బిలద్వారంబా నీనాభియూ సహజ కృశంబు అగ్ని సహజాత సమున్నత బాల సుస్తరీ సహనము కమ్రనమ్రము అవశం వైపోయి చెలించునుండే దుస్సహముగా ఏటి కట్టు తెగి జారుచునండగనిల్చు చెట్టుగా బహిరవలగ్నముండి చిరవత్తరమై మనుగాక అద్రిజా ప్రియుదలంచుచో చెమట వెల్లువడి బ్రేలులు కంచుగంబు పైకి బాహుమూలముల వారకు చేరుచు ఉబ్బి గుబ్బలై నియతిగా స్వర్ణ కుంభముల నేలిడు చన్నుల బరువు వెన్నునాని
అది విరుంగగానగు మనీషను మూడుగా కట్లు కట్టెనా నైవిధి మన్మధుండనగ అయి త్రివళులు కనిపించే మేరిపై పర్వతరాజపుత్రీ హిమవంతుడీకు అరణంబుగాద తత్పర్వత గౌరవంబు కుల వైభవ విస్తృతి పెళ్లికెచ్చెనో పార్వతీ నీని తంబము అతి భారము విస్తృతమౌచు మేదిని సర్వము కప్పిపుచ్చి కడు చౌగదనంబును తెచ్చిపెట్టదే కరిరాజతుండముల బంగరు కదలి కాండములను గణతర దీప్తిన్ పరగా జయించిది ఊర్వల సరిసీరుగ పత్రనేత్ర సాంబకలత్ర వృత్తాది సుందరంబులు బత్తిని మోకాళ్ళలూది పతిన్ ప్రణుతింపన్ ఒత్తిన జారుద్వయమున మొత్తితి దిక్కరుల కుంభముల జృంభణమున్ మదనుడు రుద్రుంగెలువా మార్చుచు బాణములన్ పదింటిగా ఒదవిన నీదు జగ్గలను ఒప్పు నిశంగములట్లు చేసి నీ పదముల వ్రేలులన్ విసిగపంతిగా గోరుల తన్ముఖాలుగా పదనున పెట్టే దేవతల వజ్ర కిరీట శాణరేఖలన్ శీర్షవేదములు సిగపూలుగా వేణి శృంగార భుంగార భంగిదల్జే శివజాజి శివజటాచూడగ్ర శీవంతి దైవారి పాద్యంబుగా ఎవ్వి పరశీపించే స్థాణుకోపాగ్నికి దగ్ధమైపోయిన రతిపతికి జీవరక్షణలివి హరి శిరోభూషణ స్ఫురధరుణ జుతిన్ పారాణి పూతలు యవానిక గురు శీతనగజాత పరిపూత ప్రేతపతికి ప్రీతినొసగడి లోక విఖ్యాత చిరిత విశ్వనాథ కుటుంబిని విపుల కృపను పాదయుగమును తాండలపై నువునుచూ పాదయుగమును తానా తలపై నివునుచూ నయనానందకరంబుగా అరుణవర్ణ స్పారలాక్షాద్ర విస్మయము నీ పద పద్మయుగ్మమును సంభావింతునో తల్లి నీ దయితుండీసుడు నీ పద ప్రహర సజ్జామోద కంకేలి శాఖి అదుష్టంబును చూచి ఈర్షపడు నాకీ భోగమే లేదు అనుకొనకుండా అన్యమతి అన్య సతిం సమరించు నాదుపై కడలి లలాటి దేశమున కాలుల తన్నిడి నిన్ను చూచి లోమునుకొని దాగియున్న పగ ముందుకు తెచ్చిన మన్మధుండు హేళనముగా కాలి అందెల జడంజడనాదములను హసింపడే హిమగిరి శైత్యమెల్ల సహించి వజించెడి నేర్పుగల్గి ఆ తమసున గూడ విచ్చుగని దార్చా ప్రసన్న విశేష దృష్టి తత్సమయ పరాణాత్ములకు సంపదలిచ్చడిని పదంబులన్ హిమ విముఖంబు రాత్రి రుచిహీనములు లచిగృహంబు పోలులే హిమ విముఖంబు రాత్రి రుచిహీనము లచిగృహంబు పోలులే
యశమునక ఆశ్రయంబు విపలాళికి అనాశ్రయ కోమలంబు నీ అసదుష సత్పదోపరి యశమునకాశ్రయంబు విపలాళికి అనాశ్రయ కోమలంబు నీ అసదుష సత్పదోపరి మహాదుఢ